အားလုံးပဲမင်္ဂလာပါရှင်။အေးချမ်းမြန်မာ YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းမှာကျွန်တော်တို့ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးလျက်ရှိပါရစေ။ဒီနေ့မှလည်းကျွန်တော်တို့ပရိသတ်တွေအတွက်စာရေးဆရာကိုကိုလေးရဲ့သွေးတောက်ပဌံများကြီးဆိုတဲ့ဇာတ်လမ်းကောင်းတစ်ပုဒ်တင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဟုတ်ကဲ့ပါရှင်။တင်ဆက်မှုမစတင်ခင်ထုံးစံတိုင်းမှာ Channel ကို Like and Subscribe လေးလုပ်ပေးပါဇာတ်လမ်းသစ်တွေတင်နိုင်သိရှိစေနိုင်မှုဘေးနားမှာရှိတဲ့ Note Bay ကိုတစ်ချက်နှိပ်ထားပေးပါရှင်။ကျွန်တော်နဲ့ကျေးဇူးရှင်ဆရာကြီးတို့လေတပည့်လေးလှမောင်တဲ့အတူထီးလင်းရွာမှာထမိန်ချုံဆရာကြီးဥဖို့အမှုရှုတဲ့အောက်လန်းသမားတွေကိုနိုင်နေအောင်ခြေချုပ်ဆုံးမှတရားပြပြီးကြတဲ့နောက်အနောက်မြောက်ရဲ့သို့ရှေးရှူထွက်လာခဲ့ကြရာတောစခန်းမှာစားချီအိတ်ချီတွားချီနေပြီးသုံးနေဝင်၍သုံးလထွက်ပြီးသုံးရက်ဒီဟုသောအချိန်ကိုသွားရင်လာရင်နဲ့ပဲကုန်ပြီးတော့နောက်တနေ့မှတခုသောရွာကလေးအတွင်သို့ချင်းနှင်းဝင်ရောက်မိကြတယ်။အဲ့ဒီရွာလေးရဲ့ခြေနေကိုကြည်ရချင်းအဖြစ်ကအထက်တစ်ကျိန်တွေ့ကြုံခဲ့တဲ့ထီးလင်းရွာကလေးကဲ့သို့ပင်ရွာသူရွာသားတို့ဟာစိုးဝါရက်ဆက်ပြီးအောင်လန်းပညာဘက်မှတပတ်ကန်းခတ်တက်မြောက်သူတွေလို့အကဲခတ်မိတယ်။ဒါပေမဲ့၎င်းတို့မှအထက်ရွာကဆရာကြီးဥဖို့ကဲ့သို့ရန်လက်ဆမရှိခဲ့သည့်ကတကြောင်ဆရာကြီးရဲ့အစွမ်းတတိကိုပညာသည်တို့ပါဝအကဲခံမိသည်ကတကြောင်၎င်းတို့မှာကျွန်တော်တို့ဟာတစုံတရာရန်ရှာခြင်းအမှုကိုမပြုကြဘူးအမှုမေအမတ်မေအဖြစ်သွာလာလောက်ကိုင်းလျက်ရှိလေတယ်အထက်လန်းနဲ့အောက်လန်းပညာတို့မှာတစောင်းစင်းနဲ့မျက်ခြေကဲ့သို့တစ်ဖက်တစ်လန်းစီရှိကြလေရာအထက်လန်းဆရာတို့ကပြင်ဆက်သည်၅ပါးခါဝကဲ့သို့မြဲပြီးတရဏဂုံ၃ပါးလက်ကင်ထားကဂယုနာမြတ်တာတို့ကလည်းအမဲပွားများကြသူတွေဖြစ်လို့သူတို့အပေါ်ညတာတနာဂယုနာစိတ်ထားတော်လေကဗတ်တင့်ကိုကဗတ်ခလုံးလိုအခေါ်ခံထားကြရတဲ့အောက်လန်းသမားတို့ဟာမြစ်တာဂယုနာခေါမလေးရဲ့ဤသူအာမတနာကျင်နာစိတ်မထားကြပဲမနိုင်ကမှရှုံးကျင်ရှုံးစုံးကဝေတို့ရဲ့ဝါသနာတိုင်းတတိပြကျင်တဲ့အလေပညာပြင်ကျင်တဲ့အလေတွေဟာသူတို့မှများစွာပြီးစိတ်အားထက်သန်ကြတဲ့အတိုင်းအခုပြောပြမယ်အကြောင်းတွေကိုကောင်းစွာသိနိုင်ပေတော့လေကျွန်တော်တို့လည်းဆရာကြီးရဲ့အမိတ်အတိုင်းတဲကိုနေထိုင်ရနိုင်မယ်ထင်တဲ့အိမ်တအိမ်တို့အဝင်ရောက်ကကျွန်တော်တို့မှခီးဤတွေတွေဖြစ်လို့တရက်နှစ်ရက်တဲကိုနေထိုင်ရပါမည်အကြောင်းတောင်းပန်လေရာအိမ်ကြီးရှင်နဲ့တူတဲ့အတော်ကြီးလေးမျက်နှာဆိုးဆိုးရှုတိုးတိုးကြီးနဲ့ကျွန်တော်တို့ကိုကြည့်ပြီးတော့"အိုးမောင်ရင်တို့ကခီးဤတွေတွေလားတဲချင်ရင်ကျုပ်တို့အိမ်ပေါ်မှာတော့နေစရာမရှိဘူးတုံး"ရွာလေကောင်မှတလင်းပြောင်ပြောင်နဲ့မကြီးပင်ကြီးတပင်အောက်မှာဝါဆေးရကတုံးလေးရှိလေရဲ့အဲ့ဒီဝါဆေးရကတုံးလေးဟာကျောက်တို့ရွာလာသည်မြခရီးသည်တွေတဲခုတ်သွားနေကြပဲရေအိုးစင်လေးအပြည့်နဲ့ရှိလေရဲ့လို့ကွန်စားလွန်သဖြင့်ကျွတ်တက်ခါမင်းနေတဲ့တခေါကြီးကိုဖော်ကားကျောက်စီဟာအပြုံးကြီးပြုံး၍ပြောလိုက်တာကြောင့်ကျွန်တော်လေအဲ့ဒီအတော်ကြီးကိုကြည့်ရခြင်းအဖြစ်အတုဝမကောင်းဆိုးဝါးကောင်းကြီးကိုတွေ့မြင်ရသည့်အလားများစွာစိတ်လေးလံမိတယ်အဲ့ဒီနောက်ဆရာကြီးတို့ထံကိုပြန်ပြီးတော့အဲ့ဒီအတော်ကြီးညွန်ပြရာကိုပြောပြတော့ဂျေဇူးရှင်ဆရာကြီးလည်းအနှင်းငယ်ပြုံးရယ်ပြီးတော့အေးအေးသူတို့ပေးတဲ့နေရာမှာပဲတဲခုကြတာပေါ့တပည့်ရယ်လို့ဆိုကအဲ့ဒီရွာလေးမှာရှိတယ်ဈေးရကတုံးလေးကိုလာခဲ့ကြရာပစိုးတပတ်ခန့်များရှိတယ်အရေးအာဝါတာကောင်းလာတဲ့မကြီးဘင်းကြီးတပင်အောက်မှာပြောင်းစင်တန့်ရှင်းတဲ့မြစ်တလင်းနဲ့ဝါနဲ့ဆောက်လုပ်ထားတဲ့ဈေးရကတုံးလေးကိုတွေ့ရတော့ကျွန်တော်မှများစွာစိတ်ပျော်ရွှင်ခြင်းဖြစ်မိတယ်မကြီးပင်ရင်မှရှိတယ်ရေအိုးစင်ကလေးမှလည်းတင့်လွေနီရဲတဲ့ရေအိုးကလေးမှကြည်လင်အေးမြတဲ့ရေရိုးဖြင့်ပြည့်လျက်ငပြောဘတ်စိမ့်စိမ့်ကလေးနဲ့ရေအိုးပေါ်မှာအုပ်ထားတဲ့ရေအိုးရဲ့အောက်ခြေမှလည်းစိမ့်လေတဲ့စပားပင်တွေဝိုင်းအောင်ပေါက်နေခြင်းနဲ့ပူပြင်းတဲ့ရာသီလေးဖြစ်ပြန်ခရီးကလည်းအတန်ပန်းလာကြတာဖြစ်လို့ကျွန်တော်နဲ့လှမောင်တို့ဟာကြပြကြရရွှေအိုးရှိရာကိုတွားပြီးတော့အာပါတရတောက်တော့မယ်လို့ရေမုတ်ကိုအိုးအတွင်းကိုထိုးသွင်းလိုက်ပြီးတော့ဆွဲနှုတ်ယူလိုက်တဲ့အခါကျွန်တော်နဲ့လှမောင်တို့ဟာတယောက်မျက်နှာကိုတယောက်ကြည့်ပြီးအံ့ဩခြင်းမကအံ့ဩ၍နေရပေတော့လေရေမုတ်ဟာအိုးရဲကိုစိုက်လိုက်ပြီးတော့ပြန်နှုတ်လို့မရပဲကြောက်တိုင်ကြောက်ခဲလို့ဆွဲမြင်လျက်ဆွဲမရတာကြောင့်ကျွန်တော်လဲဟေးလှမောင်ကြီးဘဲနဲ့ဟာလဲကွာလို့မေးမိရမှဆရာကြီးလဲဟေးတပည့်တို့လာကြကွယ်ကို့မှာပါတဲ့ရေကိုသာတောက်ကြပါအမြင်လှတာကိုမမတ်ပါနဲ့လို့ပြောတာကြောင့်ကျွန်တော်တို့လဲကြောက်ရွံ့လာကရေမုတ်ကိုလက်လွတ်ပြီးဆရာကြီးအနီးကိုလာခဲ့ကြတယ်
เสียจีเลยเอ๋ยอาวาตาเก่าเนี่ยมาจีเป็นยูมอจีกาอินเตปีเนี่ยสิปตาระเอี่ยมีเดลูเตียวเทชิมงาตะพันเสียกระดงเนี่ยจีปีเอริเสียปอมาเตะขุดตัวเลยขยี้เดลูกางองตะเพื่อต้องจูจ่าตะพิ้งเปียงละช่อมวยเดเจ้าตัวนี้จะร้องโอ้ด้วยยาเบียนาจาวเนี่ยเงี้ยเปียงเลยเดาเมียนายาเรียกาจะนอนเลยเจสุเสียเสียจีอาเจ้าเมียเปียงเย่เจมาพิวเจียง แต่ตรงที่คุยตัวอาจารย์จังนั่นลูด้วยมีปีรอเสียพอมีตัวตัวเอ๋ยกี่สาหรี่ด้วยจงยาลีอมีลูเส้นสามีเดอะไรน่าเสียใจเลยเสียพอเชื่อมันในวิตามินพิวยาเสียตัวแต่ยังหาลีกามชีลีกระเดกตัวอาจารย์พิวทารีเจ้าตรงที่มีตาสีลูอะไรเจ้าตรงมองมันนี่วิตาเสียพอตัวยังชีบูกาเสียใจเลยมีตัวตัวอาจารย์จังลูมาตีทเวรูที่เจ้าตรงมองนี่บีมาตาจันเอ หัวกะไตงโกอาผิวบีลวดตะเคจ้าลูเปียวราจังจะนอนในลาเมาเลเจสุเสียเสียจีอเมชีเรตายเสียจะพามาลอยวิตจ้าเรเสียจีดีกาเจ้าตรงนี้ก็เชนเนต้องจะสีเศร้าเนตลาปีรอเสียเอกเขายิ่งพามาทายบีปฏิเสธเลยเสียเสียนิเลียจะนอนดีกาเสียจีเอทูจ้าสาวอเมชีเจนจาวอะไรเจ้าตรงโอเนปีรอ มาแต่ยาดีก็ตีลูกตะพิ้งเสียอสมมาทายบีเช่นเลิกเรียนตะเพออาต้องชาทารีเจ้าตรงจีดีก็เสียจีชูยาเจ้าตรงจีดีมาปกติเจ้าตรงอายังแต่มาเฮาเพอโชมาปองลงเต็งลงเชียนเพอปะคงซาเรตระนีเนตูเนบีทำมันตีชาจ้าจีมีพยายามมาเจ้าอยู่จีตะคุยอปายสะจู่เปรีพิจารเสียมีตีชีลีโรเรดาบิเมชวากลิมาเต้ามอยวากลิพิจารเจ้า อันนี้อันนี้เจ้าต้องเจ้าพี่รีฮะอดอมเวทูแทบปอมยาเกลูอันนี้เสียเลิกาเลวิทารีเจ้าต้องนิโอเล่แต่ที่มาทำมีดูดูฮะอาชาเจ้าต้องดูเนี่ยอลาดูวิพี่เมลูเทมาจ่ายมาพี่เลยเดอันนี้เราจะโนเล่เสียจีอัตราปาลารีก็จะทุกข์กับพี่เคนปีโดลามังเลทารีเชื่อบุเรกาเชื่อดีกูข้องเงี้ยเนี่ยเงี้ยกาเสียจีโอมอบีตาโพอะไรตีสวดตัวเวปีโดจะโนดูเล่อมอบันพี่ ปารีสกูเป็นเต้าจ่าเลยก็เลยแสดงอ่ะอันยังอันยาวิพีมีเสียเหยียดของยิ่งประมาณสิ่งเดียวก็ต่อไปอาต้องพิจารณาสิ่งเดียวเจ้าต้องอยู่กับยูไซเวจิมีเบียนยาอันนี้เจ้าต้องจีฮะลู่เย่แล้วเนี่ยด้วยมีแบบยาตะเพียงเพียงเส้นช่องมวยเวนนี่ต่อเลยตะคู่ลงเส้นลงช่องมาเข้าไปเจ้าต้องมาอภูริอควาจีเป็นพังพังนักข่าวลู่ลู่ยังลงลู่ลู่มาเต็มมาเกยตระหนี่กูด้วยยาเปลี่ยนตะเพียงท่าเส้นส่งเส้นเปลี่ยนมีเด็กค่ะ อันนี้เจ้าตรงจีมาเลี้ยงตะเพื่อต้องผิวทาเดเจ้าอยู่จีมาอุกังเปียจีพี่เนี่ยมันตียาปีอันนี้กังเปียจีมาเลยช่วยอยู่ลุยอยู่มือเขาเพเนอสวยจีเรียบผิวทวันนี่เลยตอนตาทวีอังไกนี่เดภาษาจีมีมาก็เกิดผู้ชายเนี่ยนายองจีตีละกังก้าวมาสั่งเลยตะเพื่อผู้อัดตรงอัดตรงเนี่ยปลุกกังเกิดตัวปองตระมีพี่ปอนี่ปีรอมีคงเกิดตัวมาคุยมาเกาชีเดแต่จะเอามาเมียลงแต่จะหา เจ้าตามาเกาหลีเขามีมาจ้าจ้าอภูตะคู่ก็ด้วยอาบีเป๋เป๋เมียลงเนียมากาอะไรอภูรีก็มาด้วยอาเบ่เฮาเป้จีพี่เขาที่ใครป้องเป้ยาดูตาลีสี่เหลี่ยบีโร่ถ้ากูอัดตัวเจ้าบีเสียวหลงปองเสียมีสุดโตเจ้าเปลือกกางเปียมีสีตะพันละจีบินพี่เดจะนอนเลยเอริเอโยจีมามีเกตัวโตเอโยเปียจีพี่ป่าเล่นอันมีนี้จังกันพยานามาท้าลีสี่เด ว่าต้องได้เรื่องเนี่ยอะไรตัวเต็มบ่ข้อกูชัวร์ตัวไปรู้ยมยูไปแล้วตัวดีมาหัวอ่ะเป็นแก่ตัวตัวยมยูพี่เลยตอนนี้ลูกด้วยตัวเส้นสายเลยเอริเจ้าอยู่ของพี่จีบินแต่เส้นสายจีนี่ไม่ยังยมจีมาจีนจีนไม่ปีตาลาบีอ่ะส่วนนับพันเนี่ยไม่ค่อยได้ภาษาจีมาเลยนิยมยิบปวดด้วยสุริปีเลียสีราพี่ลูกตัวนิยมตัวอสีรู้ฮะจะน้อยเส้นที่อาพีตัวอีสานตัวน้ำยาตาพี่เมลูตัวเทมีปีโร อาเกย์ด้วยด้วยเพลย์ที่เจ้าอยู่จีดูนี่ที่นี่เป็นเจ้าเนี่ยเลยตอนนี้ลูตอนนี้อาเพียงเส้นสายเพียงอย่างเลยด้วยลูมีอาอาสามาปนในอังสีเลยตอนนี้อะไรลูชี้สิลามองเลยอะไรเจ้าอยู่จีดูจีมีบีโชคดีอะลูหัวเจ้าตรงนี้ฮะปลูกเขาเมืองจีบาลาเสียเยลูพี่กาท่าตัวปีโร่กันจีมีลูโตเสียจีเลยปฏิเสธยามาเลยกันเฮ้เฮ้เดาตัวมาไกลเนี่ยลู อเมชีไลต์พี่ล่ามองเลยเสียจีอาจารย์ไม่มาพิจารณาลูกน้าตัวงาอาตาเนี่ยอยู่ในปีรอไอ้ที่เจ้าบลูกังพี่จีกูบี
จ้าอย่างตอนยันนานเนี่ยใส่ขาจีนีราจ้าจะนอนเลยแต่ส่งตะคุทูจ้าเดบิโลตีสี่ใจมิโลเสียใจมีเกตุสละอเมชิมีโกตาสองสามยอลินโลเนมิเดอดีโลเนเสียใจเลยนอกจากมีเกตุเนี่ยมาเปลี่ยวเดบิเต้ใส่สวาปฏิเสยุนีเกียยันนี่งานไหนเฉยมีเราสีลาลีเดช่วยเดลี่อาจารย์ช่วยดูยาตาคลิตังเอโดเย่ออดังคอดังกษัตริย์ตันโดเนลกาว คลิ้งหัวตาปักขาเลือดแต่เสียยตาโดนเลิกเอาสัจจะมาหน้ารีตัวน่าจะเป็นเชลูหน้าตาเสียตาไอ้ตาตาไม่จังอ่ะตาโดนเนี่ยสุญญ์ลูนี่ลีเดอริขนามาช่วยชิมไม่มารีอันน่ะแต่เวจีเดไม่มาจีลิงอายาฮะช่วยทำไมยินชาเนี่ยไปยินยันวันเนี่ยป่าวจีรีโกล้อเวดีเวชงอ่ะทำไมเอาดีกูสิไปเลยเสียบ่ตลาดจับปีโร่จะน้ออ่ะเฮ้ยมองยิ่งช่อช่อเมนูกา เอเดโมดูกาเอวจีเอาทำไมลาปูยาราเฮ่แกเอาไปชูท้าไล่ปากเอ้ยไม่รู้เปล่ามาอารุลาเตบาเมโลสัวเรียนยันท้าจีมามาหน้าตาข้าป้าเนี่ยเปลี่ยนเลยอ่ะจะนอนเลยโอ้โอ้ก้ามาบีขมยาไอ้มาดันเจสุเตมาเรลูตาอะไรเต็มเปลี่ยนปีโดตัวรู้ช่วยอยู่ลาเรทำไมเอาดีโอชูท้าไล่ยาดีเดจะนอนเลยอาจารย์ก็ไม่ยังมีโลเจสุเชนเซียจีอาเนี่ยอารุงา แต่ตลอดเห็นในป่าลูป่าหญ้าลูทำไมเอาเดียวพ่นจีไรตัวตัวของช่างเอกลีมาเพี้ยนเลยก็ซ้ำชอบเจ้าทารีเห็นเลยอยากดูมามวยใจเต็มเปี้ยนในชนะดูเน่ปูปูนุยนุยอ่างเอกลีดุยเต็มเลยชีจารีจะกางลงจอหงากางลงจอประสงค์ดอกกุยจีดุยอภิวัตานะอเมนนาโตตาเพี้ยนเลยเห็นดีเห็นว่าหูยกาตะความยามาป่าตะเพี้ยนอะไรทำไมเห็นดูฮะจะนอนรออภูตาเพี้ยนได้จ้า อเมเมทาลายาแต่นี่เราเคยยิบไปแล้วซาลองมุดตีลาเรล่ามองเลยทำไมเอาตีกูพ่นจีกาฮะแต่ในปากกะลาสาเทียนสิอารีจีเบสิอาเอจะนอนรอซาซาเนตเตยรีดังจ้าลาบิลูพิโอกาอาซาอัจจ์เอ็นเดรีพยานีรากูตุยารอจะนอนกาเลฮีล่ามองมิ้นตีซาเนบิลาเอซาเยเลทำไมเอาตะคุจูซาเนกวยงารอสิอาจีปีโรมาซาเมฮีลูพิโอไลดาจ้า ล่ามองเลยสาเจนโซเน่ก็ต้องกำยอทำไมเอาเกือบพุ่งอ่ะอาปาเตียสารมีผิวสีปฏิเสธนี่เดียสิอาจีเลยเฮ่เฮ่ตั้งเงี้ยสายองสายองมาสานี่โอ้เฮลูพี่พี่สูสูท่าลาตะพีล่ามองเลยอ้าอ้าเตลี่สารมีผิวยามาเจ้าจีนี่เลยเดจีจูเชนสิอาจีดีกาชาทาร์เรทำไมเอาอารมณ์เอาพุ่งเสียบีรอแต่ส่งตะคู่กูโชว์มังอ่ะเห็นบังการทำไมบังการโน้กูแล้วเนี่ยสิอ่อนไหลอยู่ตัวเลยอ่ะ ชักเห็นปูปูนุยนุยมวยมวยใจใจสีจ้ากงโตเห็นเลยอารู้ฮะช่วงเสียอดีตปูเหล่าตัวเนี่ยพี่โตมาเส้นเพียงปูเนี่ยอเมย์ตรายตัวด่าเลยพี่เลี้ยงเนี่ยอาเจ้าไว้ตายาพุ่งวิ่งยีตายาบามุปูนุยวิ่งอเมย์จะท้องน้องท่าเลยเชื่อว่าตัวทำไมโน่ฮะช่วงเสียน้อยใจจีพี่ตัวปีโตมวยใจโตว่าตานะอเมย์นัดตัวกาเจ้าเงยมาปลอมย้อนนี่เดปูเหล่าจะพ่อพ่อเนี่ยมาเส้นน้องนี่พี่ตัวปีจะกางลงจอจีมาเลย เป็นยังไงเนี่ยทำไมโซจิตะคือลองดูท่าทีมีตาเพี้ยบีโร่เงาเดียวกันนี่เด็กอะไรพนักบิดอย่างทรงจีเพี้ยบีประสงค์ท้าวจอกุยกุยจีกาหน้าตาอีอัดตัวอสารีสู้เท่าทีมีตาเพี้ยนีรากูกุยกุยกว่ากว่ายันเล็บพี่ตลอดด้วยมียาโร่จะนอกาเลยยันส่วนอันอัดเต็มวิตัวปีโร่ยิ่งเชื่อส่วนสามีนี่ต่อล่ามองดูงาแต่ยังอยู่แค่ทีมีเจ้าเพี้ยบีโร่อสุบะอันนี้อัดจีโร่ก็จีบี ตัวว่าพี่อยู่ในเรือจะนอนเล่นล่ามองกูจีบีโร่ตะขี้ขี้ชิมอมีเลยเดเจสุเชนเสียใจเลยแกแกทำไมรู้ตัวทำไมเอาเก็บเพียงพงทาร์ไลปากไว้ลาอยู่เรียกค่ะตัวเป็นเรื่องมาซาเรียเพียงซาติโอพอทารุอดอวันเนตัวยาชามามีเฮามาดีเดให้ตั้งเงี้ยลาวลาวฮู้ฮู้ชิโอเซงาชิโอเรโกตัวปีโร่เลยจีจีองลุสุดเพียงล่ามองเลยพี่อันยามาชิโอเซนสีตัวตัวปี จีก้ามีหน้าที่ชอบไม่เลยจะนอนมีหลงหัวหลังจีบีทุยเสียเลยแต่โอ้ลงเล่าด้วยมาพูดรู้เปล่าไอ้ยังอ่ะเอบีจีนี่ได้ยินเลยฮะเส้นเส้นเลยดอกถ้าเล่าด้วยว่าละอเมริกาต้องมีเงาว่าอเมริกาเป็นพี่รู้เปล่าจีจูเชนเสียจีอ่ะพยองบีดอกเอเงาเดี๋ยวดูแต่ที่เรามาเล่าสิเนี่ยตัวเราดูเป็นยังสันนับเองแกก็มาปาร์เงาเปล่าที่กันเลยมองกลีดีตาซาจ้าเหี้ยปาร์ด้วยด้วย ทูเรลูมาไกลมาตัวมาสามมาเต่าไล่ลีเน่จ้าลาเฮลูอเมชิตะพีจะนอนดูเลเซียจีอเมย์อัดได้ไล่หน้านี่ทายาเนี่ยเลตะพีพี
Mongja lara go tu yari. Tenodo le, palare ngabyodi mongigo, nyaza apo sata ja bido, siati ma kong yimpa ma tai bido, padi say nebi pilo, te yimpa ma payan paso takugo piankinga, loe go kong on pulea, a young pi leliao ni ye, nini kingam yale piare tami puero a jango, la mong ne pioso ni jari, toni nyaga, la bi nya pilo, kong ke ma bong wizin a sene duri, la bi wonji ma, a shi lo katama, tene sha sha ti topo lalo, tenodo te kore se ya lima, mimatoya di dole, nyaza mong my timashi labu, la mong le sagap yo yama, te yo along te se nyi dalia, pe inga male miyong lele mamiya di go dreamy be, dane siya, diwaga ingri hale, mile matoma la siya ye, bene hari le lu pio raja, tenogale, e hopa ye, tabi de kwe, တလောက်တော့ခေါင်ခေါင်ကြတဲ့နေအောင်ဆိုတော့ရှင်းနှံစီတွေဖျောင်းနိုင်တွေရှာရှာပါပါဝယ်ရလို့စရိတ်ကုန်တတ်တာအောင်မိမထုံးမဲနေတာထင်ပါရဲ့လို့ပြောလိုက်တော့ခြေနှက်ပြီးတစ်ဖက်သူညင်သက်ဆောင်ရွက်နေလေတဲ့အဲ့ဒီလိုနဲ့အတန်းကြတော့တရွာလုံးမဲမောင်နေတဲ့အိမ်နေဟာတပြိုင်နက်တည်းပြိုးပြိုးပြောင်ပြောင်အယောင်တွေနဲ့ဝင်းထိန်လာလေတဲ့တချို့အိမ်များမှာမိစိမ်းမိဝါမိနေစသဖြင့်မိပန်းရှို့ထားပြီးအ
ตัวเองดูตะขาบีเวลาตัวยังดีเปลี่ยนตัวก็มีในรักก็ตัวยาโรจันโอเลอันยิ่งมันในนายเมเฮ้ยเฮ้ยลามองไอ้บีลากว่าท้าว่าโอ้ที่มาจีซังมีมาทอมบุลูมีอาเปียวเรมาเฮาล่ะแกอคูจีซังท้องไล่เต็มมีด้วยมาตัดจ่อลามีทอมเวจานในรักเวลูเปียวไล่ดอลามองเลยท้าจีกาอันอันเต็นเลยอะฮ่าเฮาไปเสียจันโอโรเกย์รามาแข่งเจลูท้าท้องยาราเทเน ตัวเราเปลี่ยนยาเดรีสูรจันโอรูปย่อราจ้าจินจ้ามาเสียเย่พ่อเหตุดูมาเปลี่ยนเนี่ยป้ามาเปลี่ยนเนี่ยลูกสุราจังจันโอเลอตัวเป็นศิลาญาเลียมาเอาผู้ก็ที่อาโกมิงาตะเคียนมีท้อเนี่ยเทนลูลาส่งเต้าสาราคอเรกวยลาพี่ลาเกวยมาส่งมาเย่มาเต้าสาวเป็นมันในนายมือกวยที่นี่ลาพี่นี่มูลูส่งดูบ่าวเต้าสาวจาระกลาลูเปลี่ยนเรียกมาฮิเสีย ถ้าพี่ที่ว่าฮาเลส่งยาจีบอ่ะอะไรลูกสุราเจ้าเอ๋ส่งยาบ่ส่งยาโมยันนี่อ่ะตัวเราเปลี่ยนยันเองช่วงเช้ามาเซนิโกว่าตาเห็นที่อย่างพันเซนปีลาปูราบ่เมื่อตอนตะเคียนมาปีซาโรมลูกางกางลูลูสุโรฮาเสียเลยจันโอมาตีลูกสาวไม่เล่าเท้าเสียก็อยู่พาพี่ลูกสาวขยันอะไรใครหน้ากาเมื่อสายยันสาวเนี่ยสุโรเสียเลยสายยันสาวอุโมลูกูที่รู้จันโอว่าสาวไม่เล่าเท้าปอลูกสุราเจ้าจันโอเลยจีโมกา ง่ายเลยมาด้วยมีทีเวกูกวยอามาทำให้สุรดีลูปอลูเปียยิ่งอาสวะเซิงเซิงวาวารีกูจีเนียมาแต่เพียงเพียงนี้น่ะล่ะแกยังลาบีองจีมาเลยแต่เพียงเพียงมีเวมีเวแต่แค่ที่พิจารณาเสียบอดอมาจีเป็นยี่ดีพงล้างอ่ะอันนี้ไม่มองไม่รู้นี่เลยเด้ลามองเลยสกับเปียยามาตั้งเวก้าแกจะโน่ไอ้ดอมเสียหลุดสูบีแต่พอตัวสังบีรออาจารย์เงี้ยยิ่งได้ยุตัวราจังจะโน่เลยเดียวเทจังโน่นี่เด้ กองยามาเลี้ยงอ่ะปฏิเสธนี่เดจีสุเชียนเสียจีก็นี่น่ะมันน่ะที่ได้ทำปฏิเสธไปประตูกองมาสกับยามยามเขาดีใจยิ่งแต่ใจใส่หลุนนี่เลยเดอะไรหลุดพอมาชีเวใจใส่เดอะคารุมากะจะน้อยไม่มีเปล่าเปล่าแล้วถ้าเรื่องเกิดเรื่องใกล้สายก็จะพยองตะขังที่เปลี่ยนวิธีที่ยาเปล่าตัวโตสวีโมเจนที่หัวโตเชียนยิ่งจอมันเนี่ยมีเจนที่มากะเนี่ยมีอยู่ในวิดอเลยอะไรหลุนยิ่งแต่ใจใส่สวาชีจิง จันโอรูปตัวจะไปพี่เอ็นี่เดล่ามองเห็นแล้วฮะจันโอเห็นล่ามองหัวเกาปีเกาหลีนี่รักกูตีอาลูจันโอเลยมีดีอาจารย์เจ้านี่ตัวที่มั่วช่างเว็บเป็นนี่เลยตลอดหลุดด้วยโดนมีสิจะเข่งแก่ตัวแล้วเพียงเกาเปียงอ่ะภาษากาตีโดลีแต่ไหนเสียจันโอปากกูตาลีเลยสิสามาเสียลูซูมาจันโอเลยล่ามองมาแต่จงตะคูทูจาระกู มีอะไรมีรถด้วยมีบีแต่พี่พี่จะยิงตาสว่าแต่พอตัวเลี้ยจีโร่โชคดีอะก้าป้ามามีอะไรจังตีดูลีตาเนบีเฮ้ยล่ามองป้าเลี้ยกว่าน้าป้ามามีอะไรล่ะลูกสุโร่โอ้ตีดีช้าช้าจีว่าองเสียเย่โฮเจ้าบุลูกางจีลีจีเสียจีจีโฮนี่เอล่ะภาษาจีลงนี่เดชาจีเนี่ยนักขังอุตินิวิเสียป้าลงมาลูเล่มาตีบุลูเปียโร่จันโอเลยยันนี่กับบิง อาตอมาเตงอาเช่นนี้เด้เจ้าบุลูกางอยู่จีไรดอจันโอเยตตาตามามาจองบูมาจาบูเด้อาเชียร์ฮารุก็ด้วยมียาราจังโชคดีอันอ๋อลูกมาโกนายองชีเด้
เนี่ยเนี่ยเจ้าตัวปกติมาไม่ปีไม่เพียงน้อยเจ้าบลูกางเบียจีฮะลูปกติเกิดตัวอาตาวิวิลาบีโดภาษาจีโอตลอดเดือนเมียนลงนี้ไปชาจีเนี่ยอสเวรีนักการเมืองเยอะอยู่นี่ราเจ้าเนี่ยนี่ก็ไม่ติงอายุมีอาวุธสิบปีชักคุมาตัวแต่เจ้าลามีเบียนอะไรจะนอนเล่นมาลงก็ไม่เดี๋ยวก็เดี๋ยวแล้วก็ค่ะยิ่งต่อสู้จีนี่จ้าสิไอ้เจ้าบลูกางนี่ฮะ ตัวใหญ่เล่าช้ากันตัวเป็นเท่าสีเดียวมีลงจีมาเลยเนี่ยเนี่ยบ่ปีมาตาอยากเห็นเจ้าตาเรทีสันนี่บาลีชักคุมาโรลูกเกิดตัวละสว่าอยากดังใครวิลาบีโดอยากดังใครดังใครได้เลยมีเกิดเดียวนี่เอล่าซาโรอดวงงามมีลงเองโอเชคเนเชคเนมีลายาเลยอันนี้เราอยากดังใครมาขนาดซาโรเจ้าบลูกางจีมาขนาดเดียวอยากดังโอชาบีโดอยากดังมาขนาดเว มีเกตมีอันนี้เยลาร์เรมีลงจีโอผิวเปียวใส่จีนี่เบียร์ยาจะนอนรู้มาลูกกูรู้จริงมาเจ้าหน้าตัวเลยอันนี้เจ้ากำจัดจีกูมือกาจะทุ่ดจะชอบปูปีโดเจ้าลามีเดอันนี้ลูเน่เห็นตาปลาดมีอ่ะวิชิกะตัวเชยเต้าอายังทวีนี่เย่เรมีลงจีเน่ยันเต้ามาคาเพ่ผิวเปียวสู้ใส่จีเน่เชยเม่สอบานี่ลุยตอมยาสีจีฮะมีลงอันอัดเรม่าลูลูยอยอบเชลาปีโด เจ้าตามยังลงเอ็นจีเดมาปรุงประมาณทั้งหลับยังเวลีย์จะนอนรู้กูบอกดูนี่เย่ตัวไอ้ยังเนี่ยนับไปตรงแบบนี้เปลี่ยนเวลีย์ปีโดเช็คเคลียร์กับพี่ต้องพิจารณาเรื่องเจ้าอยู่เย่ก็วันพี่จีเสียตัวเปลี่ยนเวลีย์ปีโดอาจจะเชื่อเวลีย์เปลี่ยนเลยเจ้าอยู่อาจจะเอาไปด้วยมาแต่พี่ไปเล่าชาลาบีแต่คุณเนี่ยจะคู่อารมณ์สะตัวยาอะไรขนาดไหนเป็นลูกเย่เนี่ยสาวเขมยาสีเดง ของมาไปเจ้าบลูยอเลเวงเอาดูจีมาอาตาชีเดตระวาเกตุมูมูมันไม่เชื่อค่ะเสียอันนี้มาเชื่อลารีจะนอนในลามามาจังหลังอันโอจิมเชื่อปีเมนต์มีตลุงเงี้ยเลยอะไรเจ้าอยู่จีเล่าชาติมียาจีเวนี่มีดอเรอะไรขนาดมาบีอะไรเจ้าอยู่จีเล่และจีนับพักกูอัตตาตุมียาทับีเสียป้อมาชีเดเจ้าบลูกางจีกูตัวเย่และจีนับพันเอ เป็นอยู่ไกลมากไปอะไรกางจีโอตัวเย่เลเวงเอาดูจีบอตัวเต็งไรดออาเชียนปกติเกตุลลูชาชาพิวนายกาเขาเนี่ยก็สักขาตัวราจาอาอัตตะอาอมีเดปลุกเพียงตะลุกเพียงเวนี่เดมีเกตมีอาเชลารีมีลงดีกาต้องมีลูกกาเพียงเวลัยเชบีอาสวะเจ้าปลุกเยาจีเลมีนาจิโอมอบีรอมีลงโอสามยอนิตเกตุสีเด นี่เอตอมยังลงกันเลยเลยแต่พี่จะไปรู้อยู่จีเน่นี่ก็ลาบีรอมยังลงเอ็ดเวนดูแต่พันพี่ยังวิ่งเข้ายังแต่ตัวพี่จะไปรู้จีเลยจะนอนรู้เชียวก็จีบีรอภาษาจีโอจะพันพี่ไปแล้วจีนับพักก็สั่งจ้างอ่ะเสียบอกก็ตลาดรอเสียจะคู่ลงเต้นเต้นตรงวิบจะจ้าลุนี่นี่พี่ตัวรีจะไปรู้อยู่จีเลยจะนอนรู้อันนี้อยู่เช้าลาโรส่งยาคาเคต้างงจีบีรอลามาก็ยังสวากระตุ้นด้วยที่อัลลา เพียงเพียงนี้เพียตัวปีก็จะเอาการเงินเลยแล้วจีนับพันเนี่ยสวยอยู่รอมีเลยอย่างนักกูกาบีเจ้าอยู่สัตว์จีนี่เดล่ามาหาโชคดีเงี้ยตาป้าเอาอะไรโตเพียงแค่เนี่ยจะหมดจะโดนตะคุเนี่ยใช่เลยเดอาตังก็จ้าไหลปีโตเจ้าไปรู้อยู่จีมาโชคดีแล้วตัวปีพี่ยิบพี่ยานเนี่ยเอาตัวเสียงจีกาการจีกูกับพี่เพียวยตุนี่อาจจะชาทาแค่ปีโตก็จะเอามูลานี่อันลีกาตัวเจ้าเอา ตัวปีโรก็จะเอาเต็งเนี่ยขาชาไรโดเช็คเองอ่ะแต่เสร็จเทโดเชล่าวันยังสาดีโดมามูลาได้อไปไม่เพียเลยเนี่ยมาเพียเลยก็ตะขงเพียเมียเพียตัวที่ก็จุยอารอจะนอนในลามาโดฮะทูซันเจ้ามาเพียอะไรเพียเพียจุยก็เทล่าอันอ๋อสาดจีเนี่ยมียามาลามาฮามอจีปันจีเนี่ยการกังลุเสียเสียจะเลช่าเอลูมียาเปียวเนี่ยอักขะเปอโอ้ท้าเจ้า เนี่ยเสียจีอ่ะที่เจ้าตรงนี้มาไกลเนี่ยเสียพอจะตรงอะไรนี่มาแต่เนี่ยลูกพี่วีรากุโนโอเสียจีเสียจีเป็นยาจีบาบีเอลูกชิมงาเสียจีโอจีไรโตจะน้อยเจ้าสุเชนเสียจีเลยอ่ะใช่ไหมมาเสียจริงลงจีโอกันไปเต็มยี่ขวดไทยนี่รากุตุยามามาจามียาจังโอเพียงแค่เนี่ยชาไรเดอตังโอตัวเวทีรียากาเสียจีเอคงได้ข่าวกูอ่ะทูชิมงาอ๋อเลยเนี่ยไม่ได้ อะไรเจ้าไปรู้อยู่จีมามีที่อัดตัวต้องเว้นเล่าช้าว่าแต่นี้นี่เอต้องมีลงจีฮะอ่ะเป็นอัดตัวทว่าล่ะเปลี่ยนเว้นนายมาแต่นี้ดาบีเจ้าอยู่จีมาโกตชากองตชาเปลี่ยนสีจูเป็นนิวาลีเป็นตัวจังตะคุณเฮตคุณเสียเสียปังสงาเล่าช้านายอยู่มีมากา
Luta uta yao ye, atwe gobe sata omi piu jema, ni di atwa paani. Tapandi, ayo pagadi sasami bima, apeta mula pia si di etai, kaunta cha ko ta cha toa yue, ane atama pia niya li dani, sare migo nigo, siya tiyo shauta mi mian jema dole, siya tiya ni apodri, sakama pio do atai tane, si patiyo mamani si ni ta pia ta ta, tu sa chao ma pwe kaun lare, Ari cao palu yo ji a chango, ari nya apho, mami miya nai no be, mana le ma mi aro me lo, say na long dono cha ni zin, si a ji le da zong te ya sa ka ma pyo be, si ching long o jino tango pia pi lai da chang, shio ti so kao yu pi ro, kao yi ma te yu da ti, kao on do miya na to pa wa ne, pi yu e ka, nao da jing anna a shi a la yin, kao gwe bu song zang yu ni do li, cao palu kao ji ha, taman lo cha te ma shi da pin, ไอ้เปียวเจินตัวเป็นเจ้าตัวไปรอเลยอายุเจียนเวนั่นน่ะเลี้ยงแกต้องจะนอนในลามองดูทีเลยยากะไอ้เปียเขยจ้าราเจ้าโซโซซีซีซีอาจีเอวิอาวิซาโกเป็นท้าวิมาสองวันไหนดอเบไอ้เปียวในจ้าทีมาซีอาจีโกรันลานูมาเป็นนู้จ้าไปรอเลยจะนอนเลยกับยากะยาลูเล่ท้าไปรอป้าตัวเจเน่เบยันนารีเต็มไปรอซีอาจีอันนี้มาทายงะ เพียวแม่เชิงอนาคตเลยสิสิอาจีมาเจ้าบลูกางจีโก้เตะชาวจีบีรอยากะแต่ไม่รู้กางกางรู้สิอาเมียไอเปียวใครสูญหัวตั้งเงี้ยฮะสิได้มาเนี่ยรอไหมส่งไปยกับพี่เย่เลยลงปีมาเปิดกู้ไหนดีเดที่เจ้าโยกสายเนาะสิอาเล่เนตจามาเฮาลูอัตตาเปียนเวต้นปีไหนมาเฮาผู้เกลือเอเมนสิลีมา จะนอนเลยสักสายยาราเนอะไรเจ้าโยจีอาจารย์งอมีเมียเนาะสิอาจีเลอะไรอายุจีมาอาป้าเว้นปีโดเลยลูกลูกชาชาพี่นายเนี่ยจังทำมาไม่好แต่ส่งตะคุทุชารีอาจารย์ตะคุคุเนเลยสัตว์เอ๋ป้องสักขาพี่นายจังเลยก็เปลี่ยนปีโดสิอาจีเอ๋เลนี่เจ้าบลูกางยี่ก็สั่นตะไกด้วยที่ชูเลียเจ้าล้อมามียาสอนมาปีตาเบสิโรเรียพี่ ยังก็ไม่ต้องคัดตัวยังลงจีมาเลยเทียนชาปีตาเจมาชีเวยังลงหูเวสู้เราอยู่มีอาตาชีจังตุยอะไรค่ะยังต้องคัดเช่นเนี่ยอาทิตย์ก่อนนี้ตัวมีสีอาทิตย์ตัวเป็นทว่าลาพี่เอาไว้ในเจนตัวก็อ่านเอาไว้มาส่งในอาชีเวดอะไรอะไรลูกชีสิจะนอนรู้ได้คนเดียวเสียเนี่ยมาแล้วมาก้ามาชีเดชีเรียนยาตะคุดอลามาโนเอเวียมีอาตาชีดีเดียวจะเปลี่ยนได้ยาวหา ยุ่งเหงื่อวันนี้ตอนยันนานเลยเชื่อว่าจะเอามาในตอนไหนและในสเวปีโรเชื่อแต่ขันยามาจะนอนรู้กุมยีโนอันอ๋อสวัสดีเนี่ยปีมาแต่ส่งตะคือตีอาตะเกตุแล้วก็เชื่อว่าจะเอาชะกาเสียสิวเช้าลาลีเดจะนอนเลยอะไรตั้งเงี้ยชูบ้าแล้วก็นากรมยาเจียพิงชูตาเรตั้งเงี้ยเดียวพิจารติชียาปีโรอันลองเลทไทยแลนด์เจ้าโยนิฮันแล้วก็นาชีรากูโจเต็นตัวทามีเด ตั้งเงี้ยเลยเสียเอามาเสียไปรอจะน้องอ๋อที่อากูจีดูกาไปอาเหล่าไปเอาตัวจำมาลูเลยคำยาวลูมีรอจะน้องอะไรมันจะเลี้ยมยัวลาจาร์เองเอเดรีพี่เจ้าชอบเนี่ยจะไว้ตัวอาใครอาจารย์จงใจตะเพียงเล่เล่ลายเอาจำเปียวเปียรอตั้งเงี้ยเลยสุ่ยเนี่ยมีนาเนี่ยท้าพี่เสียเองดีเสียมาเตะโคราที่ว่าก้าลูเรก้าแลนยองลูละเอลี่ตัวรถท้องสันใจล้มมาบ้าเบ อัตุเมนิจามลูบาวุสิอาโรญาเอปีบลาเมื่อไหร่ที่ยินที่ว่าก็มีทัศน์ทวีแต่ช้าเอ็มาเอตากาอันใดเกี่ยมาเลยเอเมสิอาเองจะน้องก็ตั้งนานลงลูกพิจารณาบาลูสุราเจ้าจะน้องเลยตั้งยาเอปีจังพิจารณาตั้งเอ็มามีทัศน์อันเอปีรออู้เอปีบีเฮาเยล่ะอเมลีสิอาโรเด็กกลางกลางมากระลาตอนนี้ยาพามีา ทุรุจ้าจ้าพี่จ้าที่ทะเลขมยาลูมีราเจ้าจะนอนเลี้ยงเองก็ฮะทุรุจ้าจ้ารวยรอดด้วยยาบีลาเกยไม่รู้ยากาเตะทุสานาเบเอ๋หูเจ้าบาลูจีฮะยาโดลาสเวเรเกยโดเจสุเชียจีชีเปลูดาบามาเสจิงลงเนยแต่ใช้ใช้ยงเนยก็ได้กี่ไอเซมจีไรดาลูพี่เรก้าอาสวะตั้งเอเลอันอ้อเจนจีมะกาอันอ้อปีรอ อโลเลถ้าเพียงเจ้าบาลูจีอาสิอารู้ก็อาชงไปยาราบอวันตาไลดาสิอาเองสิอารู้หาไปยอการในเนสิอารีมยาลาอีโปกุยฮอริเจสุเชนจีฮาสงนัดเสียสุดเลยไปยอการีโกท้องหนูเชบีเชลูน้องในเนสิอาจีจะบาปออามาลีที่ลูอาสวัตทำยาเด็บปกโกเนตุยาราจะน่าวุจจุเชิงจ้าลูเทมาเยขมยาจะน่าดูข้ากูแต่เสกเกเซโรมูจ้าวาสิอารู้เยอ๋อ
ดูข้าเตสุยงารู้สิฮะจี้อาเกเซนีจ้าบอกเองมีเพียเพียกูเปียวออกมาบอกเปียวบ้าไม่เขมียวจ้างงารอดีลูบ้าสกามาส่งมีล่ามองอ่ะเว้นเตยเปียวก็ลูเขมียวเพียเพียเปียวลูเสียงดีจ้าบลูจีจ้างงอเป้ามาละมาป้ายเขมียวจ้างงูน้ำมาเปียวเปียดาจีจ้างงูเอียนตีจ้าไม่ยาสิจนอจ้างงูเปียวยิงเดียวจีจ้างงูสาบีเปียวยามาเปียป้าบ้าเรศชาบ้า แกเจ้าเขาเสียดีก้าอาจารย์นี่เดอาเทมันอารมณ์มาปีนี้จอมีตะคุลงเชิงเจนี่เอาไอ้ยัยอันนั้นใครยังเอามาว่าขมยาลูซูก้าเจ้าอยู่จีโก้ตีตีจ้าจ้าจีบีตะเบียนี่จะใช้ใช่เลยจะน้องก็เนี่ยเอ๋ยเซนี่ตาลงอาบอกขมยาจะน้องรู้มีบารีฮะสิ่งที่ตาบอกว่าเล่นเลยบีกงเดบอกว่าช่างเวสัตว์ตัวใหญ่ช่างเนี่ยกงยากาโรดีเนี่ยมาชาบารีงบีงาเงาเช่าดีบาเบ เล่นในเล็บีจะยาวเว้นจะยาวทั้งสุดเลยช่างชาลาบอลีต่อพยาป่วยรีเล่จงใจเย็นไล่ดาเบพยาป่วยไม่ชีเรียกค่ะชัวร์กายัวเล็บีเล็บีวันป่วยลูกชอบอยู่ซาตอกค่ะนานานนี่นี่สุดเลยบอกยาช่างเวลาจ้าเร่เอริลูตัวจ้าเร่ข่าไรเน่จะน่ารู้จีมหัศบาบูจะน่าเพียอเมียวมีเน่อเมียอเมียวรีเล่ก็สีบอลเน่ก็บอลี ก็เล็กก็น้อยเนี่ยตัวดูลาดูโตแต่เนี่ยยังใจยาเรียบยาอดีตเราอย่างปีเดียวเดียวเจ้าเนี่ยก็มีโอกาสเดียวกับไม่ยอมมืออุบามาจะน้องงับปีซะง้าส่วนยูจีรีก็อัตเทอพยาอดอริก็คงดีอุลีรีก็ปราศีบอลีแต่มีสิ่งยังใจเรียตัวจ้าลาจ้าราศีตัวเชิงอะไรนี่จ้ารอเดี๋ยวเราไปจีเตปิโอบาร์กละขมยา ตอนนี้ไปดูดูเปียวเปียวเสียดงตอนนี้จ้ารออย่างเอาไว้อะไรข้าแรงหลวงมาเก่งยามเช้าลาลาเนี่ยสวยมิวทัศน์ใจเมื่อปีโตเรียที่เจ้าสุเยลุทว่าลาเกจาระน้าสาวน้าที่ว่ากูเจ้าลาลาบาเบียเสียรู้ที่ว่าเอ็มยูตีเอล่ะเปลี่ยนตาลาอยู่อะไรขมยาแต่ชัวร์เราเย็นใจเอาลุเปลี่ยนตาลาอยู่อะไรข้อจ้าเรอมีมังอ่ะเปลี่ยนตาลาอยู่อะไรนั่นแม่เนี่ยกูเจ้าเสียกังหนีบี เอริโดงอ่ะจะนอนรู้เลยชัวร์นั่นไม่ยังไปยังเพ่ที่มาเลยท้องสนามไทยสุดตะการเลยชัวร์มีเงี้ยวันนี้ไปยังจาระกูชัวร์ดูยาตาเรกูเด็กขบุญเนี่ยเต้าหนอตัวดูอ่ะที่เสียกูไปยังจาระเลยจะนอนรู้อะไรยังจะโอเซนี่มาจีบยังยังจีเนี่ยเสียสุดอ่ะเลวังชาบีชาบิโอซาเต้าผู้แต่หันจาระไปมันนี่มวยกันเลยเอ๋อโหเจดุยกันเลยเนี่ยกูชัวร์ก็ลูเรกันเลยจีบอยู่เลยเฮนี่ สาสิอารีเห็นเชสิอารีปีจ่าแกนจ่าบอบยาจะนอนรู้ปลาลาลาเรเล่เวจ่าบอบยาตัวเราไปได้สาสิอารีเล่จะนอนรู้เสียมิวมีบารีฮะไม่ใช่สาจาราเบเออารีฮะน้ำมาตีเดอันนี้อจีรีโกสากังเต้าเผลอตัวเราเปลี่ยนยาเด็ดเพิ่มเสียงปีอเป็นตัวท้าไล่ดาบอสิอาเย่จะนอนรู้ลูได้ฮะสู้สู้ยายาเสนยองชีเดเล่ลีสีสุรอนัวเชกังบอบยา ปัทมานยากาหนัวระกองเลวีมาอสวยยาอปาวจีลีกูเนตุยเดชามาเมชีโรเบผิวยาบีเตนีราตุยาเรปีโรลูเรเลนเอาตเนียสาบีปายเอลุมหาบ่าวยากางเขวานาสุดลูแต่ยุติยีนิทัยมากางไลจาราลงโยตเนียเดชาเตลาเรหนัวเชกองเลตเนียตะกองจ้าอีนีอัตัยเนชโชเกราเชียชีโรตัดเดียวตะกองมาเมจามูบยา เอรีนวารีกูเน่นเอาจารอจะน้องอดหัวเดียวเลวีมาอปาวจีลีกูเน่ตุยเดชามาเมชีเวตะโกลงผิวว่าผิวยาเพียบีตีในวายอดีเจ้าบาลูจีเลชัดดุยบีเอโหรงอารอเปิดหูมาที่เจ้ามาตีจ้าบ่าวบีดีโลเน่ยานัยเสสบีลูเลงอายุที่วายอตีรากาเลตีนีอาจายเลวีมาอสวยยาจีเน่ตุยเผาอสุขแค่ยาบีตีจาราจีสุรอน้องยาดุยมาเลอเล่จานี เดียวกับอเมซังไอจ้าบูได้เมจาราบอลีจะนอนรู้ทิ้งอารอสวยชีเดตเลยแสดงของเขาอเมกัยตาเดทเทน่าโปถ้าเจ้าสาวเนี่ยลูกาเลเดชีจีทั้งปีรอลาเรอกังพังเข้าเมลุสาวเนี่ยราบอบยาดาบิเมซิอารอตุยาเดลูกังตัวเจ้ากูตัวชานี่เดเจ้าอยู่อจูอเปจีกาตะคุณเนี่ยตะคุณเสบีท่าลารออันอบีอเจ้าจีเจ้าตัวมาโปตะเกลูดานี่เขาดอ เจ้าอยู่สุราเปย์ไอ้ใส่มาเลยอันเลยจะเศร้าเนี่ยลูกเวสเวปีรอตัวสูตรตัวราบอดีโลเนจีอันเลยจะเศร้าเนี่ยลูดีตีลาไล่ดาน้าสาวจะน้องพี่เนี่ยมีตาเจ้าหน่อยตัวเราเลยพี่เจียนเนี่ยเลยรีกงลุยจีทับยี่เขียมาอักขะชุดตัวเสียเลยเลยสวยไหมนัวร์กามาไม่ชีดอลีรอตักขะเจ้าเตยมาพี่นายเมนี่จ้ารอในยันสับปีในยันสโลตีจับยามายอ
ดีรอจะนอนเลยคลีสุดอ่ะงูงูเย่เย่ช่วยอยู่เช้าปีนี่ได้ไหมเอริสเย่เลยลูเรียดต่อตัวตีนี่รอคลีบอกว่าเจ้าตาเนี่ยพี่ยังไม่เอ่ยหัวมือดีรอนี่รอก็เวมาจีเดียวกันจะนอนรู้ป่าเรื่องสิบปีสิเนี่ยเลดี้ก็ว่าเต็มไปบีจะนอนก็ว่าก็อยู่ใส่จุ้ยมือทาร์เรคเนี่ยได้ไหมตู้เอ็นี่เรนี่ก็ทราบบีไม่ต้องจุ้ยปีรอใช้เลยนั่นแหละ ในสไลน์เนี่ยใครในเดอโลกาเลยในวันนี้นี่ทว่าน้าเวมน้าอย่าเราว่าเขมยาที่รู้แน่เว่กติกาเอาเนี่ยจีบยังแกยาเลยน้าตัวที่เสียก็มาตัวหัวจังเลยตามีทาร์เรคเขมยาตากาโรมาตัวจะสาตีตัวยิ่งจะโน้ตยาวส่งตัวมาสู่เรื่องนี้เนี่ยพิจารณาว่าเชื่อเราหรือเปล่าบูปีรอจะโน้ตส่งอัตราเกวีอัตราตัวเด็กเอาหาผู้ด้วยเมสุบีปีนี้ตัวเป็นปีเดียสียาเย จโนก้าที่เป็นยาหากว่าเขาเล่าสู่เรื่องก้าลูจีรุ่ยพิจารณาลูจ้าบูรานีมัดเชนานีงาบาปีนสัตย์ตีลานีฉะนั้นน้าต้องมาเอาของมาอเมียเต็นทารีที่รอที่เป็นยาริฮะจโนมาพามีมาเลยตัวตุยพิจารณาเองพิจกนับบ่ที่รอเลยตัวพิจารณาแล้วมาขังกางลูใช้ล้านนั่นไหลเล่าเลยด่าเสียเองกันนี่ทัดที่บ้าเบ้แต่นี่มาใหญ่อันนั้นมาขังยาเรนนี่เหรอไม่ใช่เดบูอะคุลูอายุเอกลียาวปีลูลามยาวลารอ ก็อาทาปีทว่าพี่ไม่เล่าไปเองถ้าพี่แม่ตัวใหญ่ยัดสัตย์เอาล้ำพี่ยังก็เตะสวนอะไรกันล่ะบัดเหี้ยนี่เรื่องอะไรก็ไล่ตัดเช่นตั้งในน้ำมือไม่เย็บเนื้อจุ๊บเย็บมันสีหัวมือเสียเย่ถ้าเจ้าจะนอนพี่ดีใจเอาไล่ปีมันเอาเช่นไหนเนี่ยก็เอาไปกันเลยด้วยพี่เราเป็นแม่ตัวเชี่ยพี่แต่เราสู้ยาเชื่อมาเรื่อยก็มาจากแม่ทว่าพี่จะมาเรื่อยเก่ารู้มือจ้าว่า พี่รอดมีโอกาสในร่างกายสิ่งใดๆเขมยาจะน้องเข้ามือทารีก็เวมาจีมาไม่นิสุเรตมีผิวกลิ่นเดียวสิเดจะน้องร้องเงี้ยก็สาบอกก็สาบไปเลี้ยงผัดจีเกจาราบอลีเอร่าอักขุลอายุยาวลาเรียกค่ะจะน้องก็ตัวบ่มาหน้ามากลิ่นก็ตบท้าไปเมื่อตัวรอดเสียงพี่จะน้องก็ตัวเจียพี่อเมียนแม่ท่านนี่เดเปียข้ามาสู่ในเอาเชื้อตัวมาพี่สู้ยอดเดียว ตู้จะก้าไล่หน้าบ่เปลี่ยนนี่ได้ไหมจะน้องอะไรตู้อเมก็เวมาจีเจ้าตาเจ้าของข้านี้มาตะแคะตู้จะก้าน้าทองยามาตะแคะเมนี่โกนายก้าเลยวันเดือนสองพี่นี่มันตียาลูเจ้าตาเจ้าของข้านี้มาตะแคะตู้จะก้าน้าทองยามาตะแคะอาตมาชูห้องเอาเจ้าหนีได้ไหมขมยาตาจังเสียรู้เลยที่มาจ้าจ้ามันนี่จ้าวันนี้ขมยาจะน้องว่าจะว่าเรื่องข้อตัวจ้าวารอปีรอ ที่เจ้าบรรลุจีฮาเลยเอ็มตันเจ้าหน้าขมยาแต่นี่มาตรวจแต่นี่ตรวจด้วยมาสู้ยังยาเลยที่เอเยอจีอาสานี่จะเจ้ามาที่ขมยาไม่ยากเห็นตาตากระชัยนี่จ้าจะน้องก็ดีว่ามาอันนี้จาระก็จะเจ้าไม่นี่อาจจะส่งแค่นี่จ้ามืออาซาซาตีนี่ยาระจังตาดีจังเสียรู้อัตโตเลยเอ็มตันสู้ยังเนออ๋อที่เจ้าบรรลุจีฮาไม่พอตัวเพียงแต่จะมากันละบัลลูนี่เนี่ยที่เอเยอจีฮาไม่น้อยว่ามาเจ้าหนี้เดือดสุดาไม่มาตีอยู่ละ มีสก้าอัดใจสุยที่ว่าก็เป็นยังเดรีว่าตบหัวตัวมาหัวหลังกูเอ้มีตียาตลอดพี่อาจารย์มาที่เอเยอจีอาจารย์ว่าที่รู้เรื่องขมยาที่ว่าก็ทว่าตัวไปอันนั้นมีเอาไปเตะเตะหัวตัวเองเจ้าต้องจีรีอัดทุบบ่อเร่ต้องจีรีคู่กับเจ้าเลยไม่ได้เอรีโดเร่ก็เจ้าต้องเจ้าเคจีรีฮะอันนี้อาพี่ส่งเป็นยาปาร์เรจ้าเจ้าส่งลูกคอเร่เจ้าลงจีรีสิทธิ์เร่ แต่เป็นจีรุ่ยมาเลยส่งเปียญาเวเนเดตเต็ดดงด้วยส่งเต็ดเต็ดเต็ดเป็นด้วยสิทธิ์เร่เอริโตเรมาสีเดชช่างยีรุ่ยฮาเลยอาจจะหาส่งเปียญาปาร์เรจีรุ่ยสิทธิ์เร่เอริโตจีฮาบยาโตโรพยาอิงโตส่งเจ้าส่งยีโซเต็ดเป็นส่งหนุ่ยเอ็มดันป้อมยาเร่เอริอาศิตัวตัวเปียโนต้องส่งสู่เร่อธิกิยาต้องยีเลสิทธิ์เร่เอริต้องส่งมามาสีกาทวายแหลมเป้าตัวจาร์เร่ไว้จะโจจีตะปฏิรุ่ยกา เจ้าสาวนี่จะคู่กูเจ้าบรรลุยอดจีตระนั้นทูบีมีลงตะพะมาปราบยาเนี่ยสี่ยันท้าเด็ดจะลงตะคู่กูเทปีมีลงตะพะการอรักใครบรรลุสาวเนี่ยพระมียานี่จะลงหัวเทตาปีจอเสวะเอ็งไอโดเนี่ยสี่ยันท้าทะเลขมยาเอรากูจะนี่จารอัฐานตั้งเสียแต่ยาวกาตัวนายเนี่ยเสวะเนี่ยชอบีมีลงตะพะมาชีเด็ดจะลงกูพ่ออยู่ไม่เลวโต ที่เจ้าบรรลุยอดจีฮะสูชาเจริญสวัสดีตะคาร์เรทาบีวายอเร่ไต่เสียกะนอกกาไลเจ้าบรรลุจีกะช่วยกะปีนี้น้องสงตีวารีเจ้าลาโรไต่เสียกะมียากะนันบีเสด็จเมียนตีลานเนี่ยสี่ยันทารีเสด็จเนี่ยกังหัวหลังเขาเลยด่าเจ้าบรรลุยอดจีเอกังฮะตะคาร์เรพิจารตัวยอเร่ไต่
ตัวเลยปาลาเร่งก็พยศมองดีกูอาไปไม่เข้าท่าแค่บีเนี่ยลงอ่ะตัวลงอ่ะตาก็ทบีชุดตัวรีแต่พักกับประเดี๋ยวก็รอชุดมาตัวเบทับยาแค่เด็ดเอ็ดีประเดี๋ยวก็เลยเอ็มตันสูเรชักให้ปลุกสองประเดี๋ยวโมลู่ด้วยลู่ตาก็มาสายยังมันนี่นายมูตัวนายเน่แต่ลงอ่ะเลยมาชีโร่ตาบีตาวเนี่ยนี่ราเบเด ย่าจ้าเห็นเจ้าบลูยาวเย็นย่าลงเนี่ยก็ตัวเต่าประเดี๋ยวจีฮะพี่รู้ทั่วไปลู่ตาชาราเบลู่ด้วยเห็นเจ้าเป็นนี่เด็กเจ้าบลูยังกูรีกูสั่นเสียบีลู่เชียตัวตัวเผาสาราเบเดียวมาเอรีบลูจีเอเชียนจ้าแต่นี่เดียวจะพี่สิจาระน้องสาวน้องสาวจะเด็กเป็นยังเดือดตาเจ้าโนราเบเอ้าจังตัวมาเต่าใหญ่เนี่ยยาวปีสุย เจ้าบลูโยจีฮะช่วยอยู่ชาวบีอัตนาจีเนอเองโฮเอ็งเวทีเองทวันเองมาแต่หน้าเสียดเลยตอนนี้ย้อนกลับเรื่อยเลยก็ว่าแต่มาฉันตาพาสีร้อนลูสาสยามชีเดียก้าสิโดนัวดูคุยว่าจะงัดตัวกูแต่ยังจะกังจะตัวปุยอะไรที่ว่าก็ส่งกวีรีก้าดาวตัวกูช่วยยังได้แต่จังตัวนี้เรามาจีบเองเอามาอาจารย์มาตีเด็ดแต่ยังสันตัวด้วยเขาเวน่าเชื่อใจก้าวเอา แต่เลี้ยงพียงพียงก็เลี้ยงเล่าท่าบีเสียกระดองก็เลี้ยงบ้าเศร้าท้ายเลยชาวลาเรเอเดมัยเป็นเอ็งอามาลามะเขาโมที่เสียก็ย้อนยาราจีเบเสียเย่จันโอติวายาตาคนนั้นเช่นเนี่ยเราชีวีลาตมยาเอเดรีตูจีคันตัวนี้ราเบเอพยาเดียค่ะชาวเรก้านัวโดสิโดปียาราคาเลจ่ายเงี้ยพียงพียงสีรอเลเสียเอ้าอีจันโอติรามะเขาโมเมนียาพียวพียาโลแต่เส้นจ่ายยารา ก็เวมารีเลติฮาจิโกอัตโตเจ้าเนจาราไกลเล่มาไกลอ๋อช่วยเล่มาช่วยวันเนตุโรอปออันยอคูเนดาเล่มาจีนับพุทธเชมาเย่ดาบิเมเจ้าเดอจวะเป็นเนมามาโลโอมูเดสิอาเย่ลูกพี่เรียกค่ะเจสุเชนสิอาจิฮาปลูกเกาหน้ากูตัวปีโดเซจีเนปลูกเกาหนีโกต้องจะชาไลโดเจ้าปลูกเกาจิมานาจีนซาเซอเมบี เมื่อเราหนีจะพักกับเพื่อนไรดอตัวเองหนีเนี่ยเด็กประเดี๋ยวมีอาชีพปลาร้อและอยู่ในอัตตาเกลิกอทอไรเด็กค่ะโมชงนังเกตุเปลี่ยนทางตัวอัตตาจีมีฮิเลียอสุวาประเดี๋ยวมีอาชีพทว่าจะลารีเสียจีเล่ประเดี๋ยวมีอาชีพโอลาวาปอมาเต็มปีดอจันโอโกงาตเป้เนี่ยกวนเซเนจีจันโลอเมชิดอจันโอเล่ทงจันจายเสียกวนปีจีไรเด็กค่ะ สีผิวดีจำยาอาชีพกังลาเร่ประเดี๋ยวมีอาชีพอัตเวมาตั้งระยะก่อนทางงานสร้างสรรค์ไทยเวนิเดย์เชื่อใครเป็นลูกยกเลิกคู่กับตัวยาโรตัวยาเร่ตั้งเปลี่ยนเปลี่ยวโรเสียจีเล่ภาษาอันนี้ก็เกิดปีตีโตมีมีปีนาวเขตานาไซทางงานจะน้องพ่อโกเล่ปีตีเป็นลูกโกล็อกกับปลาหน้าจีรีกาอพยพจะคู่กับตัวทางคาปีอีประเดี๋ยวมีอัตเวมาไปลองท่าตะพิงจริงจะสอนเนียจ้าเป็นลูกโรบาวา อาซาชาวไปสาวกันไม่ยากแต่เพียงลู่ด้วยรีโกชาจังเศร้าอยู่ในยาเจ้าแต่นายทุนนาจีเลวาโกต้องมาบีเปรียมยาอัตเวมาเท่าปีนายเองวิหารโกตัวมาพิจารณ์เนี่ยเป็นลูกกับเจ้าจังเปลี่ยนเจ้าแต่เพียงตียารีอันนี้เราเสียจีเล่แล้วก็ปาลานาจีโรโกอควรพิจารณ์ต้องมาลู่เปรียมยาเหตุใช่ว่าน้องนิยากรีโกไปสู้นี่เดอมวยกรีอา เพื่อชาวไร่เด็กขนาดมาอัตเวงอาเปลือยเขลีเล่โชคดีเปลี่ยวกวยวิตัวรักก็ตัวยาเร่เจ้าเปลือยจีอ่อนจ้าลูชาชีส่งกวยด้วยเล่สู้ยงชาวลาจ้ากาอัจวะเจ้าเนี่ยมีมีนติชิจาร์มีมีโรกอเมียนนายเนเน่เปลือยจียังอ่ะเอจ้าวิพิจารจ้าวเสียจีโอมีอาสาเจสุดเองอ่ะและเอาโมยสิโคบีมีโรอัพยาด้วยก็ตีแขยันเต้ามันจ้ารอเสียจีเลยว่ากาลูรีก็ แต่ยาหอตะเกตุหอบโยสมาลียาเพียงแต่ละยาตะยาโลอาจจะตะยายาจารอมองมีข้อสวัสดิ์ไงกันเลยก็ไม่มีโอเปโบอัลลูคันเลยแล้วก็ประเดี๋ยวมีอาชีพเลยลูดารีอาต้องพิวโบมาไทยแต่ตะพิ้งอันนี้เสียกันเลยอันนี้มาเจ้าสิริเงี้ยลิตรสูอันนี้พิเศษเต็มไปด้วยท่าปนาไทยมาประเดี๋ยวมีอาชีพเทตุนท่าปนากาชวาดูยาดารูกู้เปโบซีมาเก็บไปด้วยจะนอนในตะกวาน้องป่าล่ามาอับจิง มองมีงูเล็กคอแก่ปีเชื่อขยี้ก็สั่นละทว่าขวากเกลอรี่เขาแก่บ้าชิงที่กินจวารุยเอเจมยามาชื่อจุดชนเอกานีเต็นเซเปเกเดซาอิสยาโกโกลีชิตาทารีตุยเต่าประเดี๋ยวมีอาชีพสั่นละงูเต็นเซเคียพยาปารีน่าเสียดูปริตรแต่อุติยาเชียนสีก็เจสิตมาเลยสิน่าทัดสั่นละในมาเปลี่ยน